아버지, 근데 여기까지 뭘 드시려고 온 거예요? 예? 이거 맛있는 거 한번 먹어봅시다. 맛있는 거 뭐예요? 어? 예? 이거 고기 삶아 먹었. 고기를 삶아. 고기를 삶아. 덩실덩실. 어디 고기가. 으쌰. 듬직한 놈 하나 들어왔네. 수육 한번 해 먹어봅시다. 물 예. 넣고 그냥. 편하게 가스불로 할 수도 있지만 이 산골까지 가스통 나르는 게 보통 일이 아니니 너무 안에 들어가지 말고. 웬만한 건 아궁이에서 해결한다는데요. 아니 아버지. 예. 근데 여기다 이렇게 멋진 벽난로 이렇게 탁 만드셨어요. 이거 직접 만드신 거예요? 예. 오호 아버지 참 멋쟁이시네. 멋쟁이죠 아버지. 이쁘지야. 예. 이거 한때는 좋아합니다. 이거도. 여기서 바베큐도 해 먹고, 응? 바베큐. 불고기도 해 먹고 뭐. 한때는 잘 사용해야 하는 것이다. 혼자가 되고선 발길이 뜸했던 곳. 오랜만에 불을 피웠습니다. 근데 여기 이거 그냥 고기만 달랑 이렇게 넣고 끝나는 거예요? 아니요, 좋은 거 있지. 아이스. 아, 낮에 캔 약초가 있었네요. 아따 아버지 통 크시네. 어? 긴긴 겨울밤 달빛 아래 도란도란 말벗해주는 이가 있어 1시간이 훌쩍 지나갔습니다. 이건 나 한번 봅시다. 네 아버지 어디 어따 기운 모락 어때요? 됐네. 다 됐어요? 익었네. 됐다. 아이고야 좋다. 문어다리. 아, 독칼 넣고 삶은 고기. 야, 이게 맛이 궁금한데요. 많이 잡숴보세요. 잘 먹겠습니다. 아버지 먼저 드세요. 예? 아버지 먼저 드세요. 예. 여기에다가 이거 아버지 쌈장인가요? 쌈장을 찍어서 이렇게 드시면. 윤택 씨, 불 앞에서 기다린 보람이 있을까요? 뭐야? 아버지 고기 참 맛있네 아버지. 네? 김치에다가 싸가지고. 그럼 맛있지. 입에 맞을 때 많이 잡숴야. 응? 나도 고기 안 떨구거든요, 집에서는. 고기 좀 자주 드세요? 자주 든다기보다 자주 사람 못 땡기니까 네. 집에서 떨가지면은 내가 먹고 싶을 때 못 먹잖아. 그럼 고기 떨어지는 날이 없는 거야 아버지? 냉장고에는 항상 있어야지. 오. 저 또 놀러 와도 돼요? 자주 오세요. 근데 아버지 이가 없어가지고 괜찮으세요? 그런 말 있잖아. 이빨 없어도 이 몸으로 산다고. 그래서 먹어줘야. 네, 천천히. 네. 원래 네. 이까지면 물 먹기는 뭐한데 예. 맛있는 거 한 잔 먹어. 어유 맛있는 것도 한 잔 또 있어요 아버지? 직접 담근 효소입니다. 요거는 아버지 뭐가 시커머니 뭔가 좀 진한 느낌이 나는데요 아버지? 맛있어요. 이거요? 네. 아버지만의 비밀이 있나 본데요? 하고 네. 이거 아닌데? 아니, 뭘 따르신 걸까요? 뭐 죽는 건 아니겠네. 맛 한번 봅시다. 네, 뭐 맛을 보면 알겠죠. 이게 뭐더라? 아버지가 담근 효소시라면서요. 뭐? 이거 뭔데 뭐 같은데? 쑥 종류 같은데 인진쑥이었지 싶다. 인진수. 잡숴보세요. 네. 일단. 이게 효소 이렇게 물 안 타먹고 그냥 먹는 거예요? 좀 많이 못 먹어요. 독해가지고.
좀만 주세요 아버지. 독해서 많이 못 먹는데. 아니 네. 잡숴보고 네. 입에 맞으면 많이 드릴게. 먹을만 하면 다. 아버지, 요거 저게 조금 맛 보니까 저 대중탕에 아버지 그 쑥 이렇게 담가놓은 거 있잖아요. 그거 그 쑥탕에 들어갔다 입에 좀 들어간 느낌인데요. 근데 맛은 있잖아요. 맛있어요. 진해요. 예. 굉장히 진해요. 입가심도 하고 웃음까지 더해졌네요. 아버지 이렇게 같이 뭐 이야기도 나눠보고 다녀보고 하니까 아버지는 참 유쾌하시고 잘 웃으시고 성격도 굉장히 밝으세요. 제가 네. 그래야 나는 진짜 행복한 사람이 되고 싶었어요. 행복한 사람이 되고 싶었는데 네, 살다 보니까 네. 각시도 아프고 자식들도 아프고 아이 뭐 행복한 일이 아니고 슬픈 일도 많이 생기더라고요. 네. 내가 여사 이런 데 살면서 외롭다 슬프다 이래만 생각하면 하루도 못 살겠더라고요. 그래서 내가 이건 내 마음 내가 바꿔야 된다. 내가 행복하게 마음 먹고 행동해야 내가 행복하다는 걸 느꼈어요. 그러다 보니까 나 좀 밝게 살아야 되겠다. 우와 아버지 진짜 엄청난 걸 깨달으셨네요. 아내가 떠나고 그가 살기 위한 방법이었습니다. 살아 생전에 아내분은 어떤 분이셨어요? 한마디로 네. 요새 말로 동백아가씨. 동백아가씨요? 동백아가씨요? 그러면 뭐 한없이 예쁘고 천상 여자고 내조 잘하는 그런 의미인가요? 예, 아버지? 그렇게 봐요. 에... 우리 각시가 죽을 때 진짜 아야 소리 한 번 안 했거든요. 아니 그렇게 몸이 아프다 아프세요? 말 안 했어요. 그게 지금 내가 막상 죽을 입장이 돼서 내가 그렇게 편안하게 죽을 수 있을까 생각하면 나는 못 그럴 것 같아. 아프셔도 일부러 걱정하실까 봐 얘기 안 하신 거 아닐까요? 글쎄 그거를 지금도 나는 판단을 못 한다 하니까 지금도 그런 이야기 하면은 좀 그래. 가끔 보고 싶을 때는 어떻게 하세요? 글쎄요, 내가 보고 싶다는 거는 나는 항상 볼 수 있다고 생각하거든요. 왜 우리는 과거가 있잖아요. 그렇죠. 보고 싶을 때는 내가 눈 감고 이렇게 하면 항상 보잖아요. 늘 그리운 사람. 그렇게 마음속에 담아둔 지 15년의 시간이 흘렀습니다.